ఆర్టీసీ డిపో ముందు స్పెషల్ డ్రైవ్ చేయడం జరిగింది. వికారాబాద్ జిల్లా ఎస్పీ సిఎన్ కోటెడ్ ఐపీఎస్ సార్ మా సార్ యొక్క ఆదేశానుసారము ఈరోజు స్పెషల్ డ్రైవ్ పరిగి పిఎస్ పరిధిలోని బస్టాండ్ దగ్గర నిర్వహించడం జరిగింది. మా ఎస్ఐ గారు సిబ్బంది అందరూ పాల్గొన్నాము. ఇందులో 137 మోటార్ సైకిల్స్ సీజ్ చేయడం జరిగింది. ముఖ్యంగా మా వెహికల్ సీజన్లో ఎక్కువ నెంబర్ ప్లేట్లు ప్రాపర్గా లేకపోవడము, ట్రిపుల్ రైడు, ఆర్సీ లేకపోవడము, ఇన్సూరెన్స్ లేకపోవడం అన్నీ మాకు అబ్జర్వేషన్ జరిగింది. అన్ని వెహికల్స్ కూడా ప్రాపర్గా మేము చెక్ చేసి ఫైన్ ఇంపోజ్ చేసేసి పంపించడం జరుగుతుంది. ముఖ్యంగా ఈ యొక్క స్పెషల్ డ్రైవ్ యొక్క ఉద్దేశం ఏంటంటే రోడ్డు మీద ప్రమాదాలను నివారించడం కోసము, అదేవిధంగా ఏమైనా దొంగ వెహికల్స్ ఏమైనా ఉన్నాయి కానీ వాళ్ళని ఐడెంటిఫై చేయడము, ప్రజల యొక్క సేఫ్టీ దృష్టిలో పెట్టుకొని స్పెషల్ డ్రైవ్ నిర్వహించడం జరుగుతుంది.